అప్పుడప్పుడు మనం తుమ్ముని ఆపుకుంటూ ఉంటాం. ఒకవేళ మీరు ఆపడానికి ప్రయత్నిస్తున్నట్లయితే మీరు చాలా పెద్ద తప్పు చేస్తున్నారు. ఎందుకంటే తుమ్మినప్పుడు మన లంగ్స్ లో నుంచి గాలి చాలా ఎక్కువ ఫోర్స్ తో బయటికి వస్తుంది. అంత ఫోర్స్ ని ఆపడం వల్ల మన బాడీలో కొన్ని పార్ట్స్ డ్యామేజ్ అవ్వచ్చు. ఇక మన ఇయర్ డ్రమ్ మీద ప్రభావం చూపొచ్చు. కంట్లో ఉన్న చిన్న చిన్న నర్వ్స్ దెబ్బతినొచ్చు. మన సైడ్ లో ఉన్న బోన్స్ కూడా డ్యామేజ్ అవ్వచ్చు. సో తుమ్ము వచ్చినప్పుడు తుమ్మేయండి. అది ఎంత పెద్ద మీటింగ్ అయినా అవ్వచ్చు, మనకంటే ఇంపార్టెంట్ కాదు. హెల్త్ కి రిలేటెడ్ ఈ వీడియోని సేవ్ చేసుకుని అందరికీ షేర్ చేయండి.